Hello, miss. Jill, Jill, mantan naik nilu. Chali chali hantam de pullu chali vachi vale kogillu aa paatam record unada ledu leda puni hum tum jab kamre mein band ho dindri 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 adi leda I love you you love me evadu kustunaru record ladutunam tappa Nih tupu sutu katrin cuma restan. Ora pa. Ora skill. Ora skill. Yang dekat datang nala karmi seru. Ingkar nayo. A Julai bahannya bundu kisu zula pete tuh. Naga bete. Nih dekat kocci pete anda kalah ke berapa bodri istana. Cari. Ikan yang bayar datang. Agan deh. Nih drop cestan. Yang dekat di. Iwal alam singkal itu kan pasal durutai. Durutai. Kan usah lalai nanti. Nanti. Susah aja tuh boleh gini. Wadmi mana follow ya alert jasta ini? Yenduk jasta ini, mi anu manang kani. Baik baik, atun doang lama kurdu, pagar taro. Mi mail kurdu jatuh na. Kon takalam part ini mana drop cerita manchidi. Adika ini. Nen depan istana apa capan de? Baik baik, istana lagi pura ini. Very good, nen beli kartu dalam diskon. Ini berarti tidak pedot lede dewa. Tahu ne? Oke English kali awan na ente? Inat kali na? Kali ini, ayam tamuru. Ini kanan ente pergi jawab. Anna ya dan ante, bentar ini udah marah dan nuntut. Alaga. Aku nanti, Anna mau aja tuh matlah dan cecut suara nara. Bentar tamu lu matlah cuman manusia mau gak aja cecut suara nih, kok quotation baris itu? Matlah cuman manusia nih mau gak cerewa, jelas nanti. Ya pun nanti, prewa pas itu cuman perlu manusia mau gak ipoi, manusia matlah kuntai sa, jelas nanti. Anna mida kaci tuh Anna dekani, kado kopaga ledu. Exactly, nenek udah jangan kunan. Kanoi, mereka semua ada. Raya panci udah import koran memang pick up jas kuda. Mikir apa yang terjadi? Mereka perbualan naro. Indra seme undi, berinti koko parlang doro lama air drill undi. Terus udah import account sultan ramat narae na. Ucap dulu memang pick up jas kuda no. That's all. Kani. Mereka bayar itu nak kerja apa ini? Teri toko ke kardis kocu berinti pun dapanu. Mereka visi orang petrol bank kundi kata, akar kara apatanu. Mereka akar kusti idran gelis beli posu. Hela unda idea. Ramadan undi. Terus report dina. Tomorrow morning, 9 gantt lagi. Petrol bank, okay? Alagi. Ostan andi, bye-bye. Bye. Bye-bye. Tata. Meera andi? Yevito andi. Meera naa kalam undu mee intlo gelte, naa tukti gaunt undi. ये मेना भाग्यमो Sadhincha, sadhincha. Sikku lekapothe sari.
తెగించి తప్పు చేయడం కాకుండా సారించా సారించా అని గొప్పలు చెప్పుకోవడం కూడానా? ఏమిటి టోపి పొదలో పడిపోవడం పెద్ద తప్పేం కాదుగా. ఒక్కొక్కరు చెప్పకండి, నా కుళ్ళు మండిపోతుంది, నేనంతా చూశాను. ఏమిటో ఈ టోపీ పొదలో పడిపోతుందని ఎవరికైనా ముందు తెలుసా? మీరు కావాలనే పడేసారు నాకు తెలుసులేండి. వయసు వచ్చినా ఒళ్ళు మర్చిపోయి నా కళ్ళు కప్పి ఇలా పొదల్లో దూరి పాడు పనులు చేస్తే నాకు తెలియదు అనుకుంటున్నారా? చిచి, పొదలో పాడు పనా? ఏమిటో నన్ను రెచ్చగొట్టకండి. ఇంకోసారి ఇలాంటి పని చేశారంటే నేను ఏమిటి మాట్లాడుతుంది? నేనేదో పొదలతోనూ తుప్పలతోనూ అక్రమ సంబంధం పెట్టుకున్నట్టు ఏమిటా మాటలు? ఆరగోల ఏమది, మేము మీ దగ్గర దానం కూర్చుకోవాలా? తెలిసే మాట్లాడుతున్నారా? దానంగా కాదు రాజావారు, స్నేహంగా ఇవ్వదలిచారు. అందుకు బదులుగా తమరొక సంతకం దానం చేస్తే చాలు. ఏమి చమన్లాల్ గారు, మేము ఇంత పెద్ద మొత్తం మీ దగ్గర అప్పుగా తీసుకోవాల్సిన అవసరం ఏమొచ్చింది? చాలా ఉంది ప్రభు. ఆ రాయవరం ఇస్టేట్ మనకి దక్కాలంటే 10,000 చాలా అవసరమని లాయర్ గారు చెప్పారు. ఆ 10,000 అలా పడేయగానే ఆ లక్షల విలువైన ఎస్టేట్ మన చేతిలోకి వచ్చి పడుతుంది. సరే అయితే మాకు 10,000 అప్పు ఇచ్చే అవకాశం మీకు కల్పిస్తున్నాం. ఏమది పరాయి భాషలో పరిహాసం చేస్తున్నారా? కాదు రాజావారు, తమ సంతకాన్ని దానం చేయమంటున్నారు. అయితే సరే. ఏమది, ఇది లాయర్ వారికి ఇచ్చి ఎస్టేట్ పట్టి తెచ్చి మాకిచ్చి పొమ్మని చెప్పండి. అలాగే రాజావారు, అలాగే. చలన్లాల్ గారు పదండి. అచ్చా అచ్చా, నమస్తే నమస్తే. నమస్తే నమస్తే నమస్తే. నాన్నగారు ఎవరైనా? మన స్నేహితుల అమ్మాయి గారు. అమ్మాయి గారు, ఒక శుభవార్త, అతి త్వరలోనే రాయవరం ఎస్టేట్ మన సొంతం కాబోతుంది. ఈలోగా మంచి సంబంధం చూసి అతి వైభవంగా మీకు కళ్యాణం. తొందర ఉంది నాన్నగారు, ముందు ఆ ఎస్టేట్ వ్యవహారం తేలి మన కష్టాలు గట్టెక్కితే పెళ్లి విషయం తర్వాత చూడొచ్చు అన్నట్టు. రేపటి నుంచి నేను 8 గంటలకే వెళ్ళాలి. కాలేజీలో చదవాల్సింది ఎక్కువగా ఉంది. అవునండి, పరీక్షలు దగ్గరకు వస్తున్నాయని ప్రైవేట్ క్లాసులు మొదలెట్టారు. బాగా చదివి మా పేరు నిలబెట్టాలి. అలాగేనండి. నమస్తే నమస్తే. నువ్వు? నేనండి. ఆ మధ్య మీ మిస్సెస్ గారు ఉద్యోగం. అవును కదూ, అలా నీ పేరేమిటి? సుజాత. ఓ సుజాత, చూడు సుజాత, నీకెక్కడైనా ఉద్యోగం దొరికిందమ్మా? టెంపరీగా ఏదో ఉద్యోగం దొరికిందండి, కానీ అక్కడ చాలా ఇబ్బందిగా ఉంది. మీ కంపెనీలో ఏదైనా ఉద్యోగం ఇప్పిస్తే. ఖాళీ ఉంటే నీకు ఉద్యోగం ఇవ్వడానికి అభ్యంతరం ఏమిటమ్మా? చూడు, నెల పోయిన తర్వాత మా కంపెనీకి వచ్చి కనిపించు, ఏమాత్రం వీలున్నా నీకు అపాయింట్మెంట్ ఇస్తాను. ఓకే, ఇటే వెళ్తున్నావా? కారులో కూర్చో, డ్రాప్ చేస్తాను. పర్వాలేదండి, ఇక్కడే నేను వెళ్ళిపోతాను. ఓకే.